ผมอาตมาภาพ พระครูสังวรศิราภิรักษ์ เจ้าอาวาสวัดสายมูล ตำบลแม่กา อำเภอสันป่าตอง จังหวัดเจียงใหม่ ก็ได้มาปบปะกับคณะศรัทธาสาธุชนทั้งหลาย ในวันนี้เป๋นวันจันทร์ตี้ 19 เดือนกุมภาพันธ์ พุทธศักราช 2567 ซึ่งก็ตรงกับเดือนออกเหนือ 10 ค่ำ เดือนออก 10 ค่ำ เดือน 5 เดือน 5 เหนือ ปกติรายก๋านนี้จื้อว่ารายก๋านสารธรรมยามเจ๊าของท่านพระครูอภิวัฒนวิกรม แต่วันนี้ท่านติดศาสนกิจ ท่านก็เลยบอกหื้ออาตมามาแตน เปิ้นไลน์มาเมื่อคืนนี้ประมาณ 9 โมงกะฮะ 8 โมงป๋าย 8 โมงป๋าย ขอท่านพระครูออกแตนกำเน่อ สองช่วง 5 โมงเถิง 6 โมง 6 โมงเถิง 7 โมง 6 โมงเถิง 7 โมงนี้เป๋นปกติรายก๋านของมรดกธรรมกำเมืองของอาตมาอยู่แล้ว แต่เจ๊านี้ ตี 5 จ๋นเถิง 6 โมงเจ๊านี้ก็มาแตนท่านพระครูอภิวัฒนวิกรม อาตมาก็จะได้นำเอาสาระ กำอันตี้เป๋นตี้น่าฮู้น่าเข้าใจ๋ มาอู้มาจ๋าในเจ๊านี้ ก่อนอื่นต้องขอขอบคุณอนุโมทนา ต่อเจ้าของสถานีวิทยุทุกตี้ทุกแห่ง ตี้เกาะเกี่ยวเอารายก๋านนี้ไปออกอากาศ หื้อกับปอออกศรัทธาญาติโยมตังหลายได้ฮับฟัง ตั้งแต่เจ๊า ตั้งแต่ตี 3 มาละ ตี 3 ป๋ายๆ มา รายก๋านของพระคุณเจ้าจ๋นเถิง 7 โมง บ่ว่าต๋อนเจ๊า บ่ว่าต๋อนค่ำ ตี้สถานีตังหลายได้นำเอาพระธรรมเตสนากำสอนของพระสัมมาสัมพุทธเจ้า จะเป๋นแบบปื๊นเมืองก็ต๋าม บรรยายก็ต๋าม ไปออกอากาศหื้อกับปอออกศรัทธาญาติโยมตังหลายได้ฮับฟังอย่างสะดวกสบายเถิงตี้บ้านตี้จอง เป๋นบุญเป๋นกุศลแก่เจ้าของสถานีวิทยุ เป๋นสิริมงคลแก่สถานีวิทยุ เป๋นบุญเป๋นกุศลแก่เจ้าหน้าตี้ทุกท่าน เป๋นบุญเป๋นกุศลแก่ปอออกศรัทธาญาติโยมตังหลายตี้เปิดเครื่องฮับฟัง ทุกรายก๋านของพระคุณเจ้า ตี้นำเอากำสั่งกำสอนของพระสัมมาสัมพุทธเจ้า ในแนวไหนก็ต๋าม มาอู้มาจ๋ามาเล่า เปื้อหื้อเป๋นก๋านเตื๋อนสติแก่หมู่เฮาตังหลาย เปื้อหื้อเกิดความฮู้ความเข้าใจ๋ในสาระกำสอนของพระสัมมาสัมพุทธเจ้า เจ๊านี้อาตมาจะได้นำเอาศาสนพิธีบางส่วนบางอย่าง ตี้คณะศรัทธาได้ถามมา เปิ้นบางสิ่งบางอย่างเปิ้นถามมา ถามมาก็เลยถือโอกาสมาบอกมากล่าว เปื้อหื้อได้ฮู้ได้ทราบทั่วๆ กั๋น มีหลายท่านหลายคนได้มีหนังสือมาพ่อง ได้อู้จ๋าถามเป๋นกำปากพ่อง ว่าถ้ามีโอกาสก็จะได้ตอบหื้อ แต่วันนี้จะได้อู้จ๋าเรื่องศาสนพิธีต่างๆ บางครั้งบางทีอาตมาก็ได้เกยอู้ ครูบาอาจ๋ารย์หลายต้านหลายต๋นเปิ้นก็เกยอู้ไป อยากจะเป๋นก๋านอู้ต่อ อู้ เป๋นก๋านตอกย้ำหื้อเกิดความเข้าใจ๋ในศาสนพิธีบางสิ่งบางต๋อนบางอย่าง ตี้เฮาตังหลาย พุทธศาสนิกชนตังหลายได้ปฏิบัติอยู่ บางครั้งบางทีก็ปฏิบัติบ่ใค่ถูกใค่ต้อง คนผู้ฮู้ผู้เข้าใจ๋เปิ้นก็ได้ตำหนิติว่า นี่อย่างนี้เป๋นต้น ในฐานะตี้เฮาเป๋นจาวพุทธ โดยเฉพาะผู้สูงอายุ เกย ไปวัดไปวา เกยไปประกอบพิธีกรรมต่างๆ นานา บางครั้งบางทีก็บ่ได้สังเกตสังกา เถิงเวลางานตั๋วเก่ามีก็เกอะๆ เขินๆ ทำถูกพ่องบ่ถูกพ่อง คนอื่นมาตั๊กมาทายมาบอก มันก็ดูบ่ดีบ่งาม บางครั้งบางทีก็เหมือนกั๋น ประจานกั๋น ทำนองนั้น ป้อออกศรัทธาญาติโยมตังหลาย ดังนั้นเฮาควรฮู้ไว้พ่อง ฮู้ไว้พ่อง เพื่อเป๋นก๋านสดับ เพื่อเป๋นดับสติปัญญา เพื่อเป๋นก๋านเอาความฮู้รอบตั๋ว อย่างนี้เป๋นต้น เถิงเวลาคนอื่นทำ เฮาก็จะได้ ก่อนจะทำ เฮาก็จะได้บอกได้กล่าวพ่อง อย่างก๋านใส่ขันแก้วตังสามนี่ ป้อออกศรัทธาญาติโยมตังหลาย บางครั้งบางทีเฮาก็ใส่ อันนี้ของพระพุทธ อันนี้ส่วนพระพุทธ อันนี้ส่วนพระธรรม อันนี้เป๋นส่วนพระสงฆ์ บางครั้งบางทีเปิ้นก็มีกำเนาะ อย่างใส่ส่วนพระพุทธ เปิ้นก็บอก พุทโธอะระหัง พุทโธอะระหัง นี่ถือว่าเคารพต่อพระพุทธ ธัมโมปัจจตัง ธัมโมปัจจตัง เป๋นส่วนของพระธรรม เปิ้นจะมีสามส่วน ขันแก้วตังสาม ส่วนพระสงฆ์ล่ะ สังโฆยะติทัง พุทโธอะระหัง ธัมโมปัจจตัง สังโฆยะติทัง นี่มีเปิ้นถามไปว่า ก๋านไปวัดใส่ขันแก้วตังสาม เฮาควรว่าอย่างใด นี่มีคนทัก มีคนถามมา ก็เลยขอตอบว่า เวลาเฮาจะใส่ปุ้นตี้นึ่ง ส่วนตี้นึ่ง เฮาก็ว่า พุทโธอะระหัง หมายถึงส่วนของพระพุทธเจ้า ส่วนพระธรรมก็ธัมโมปัจจตัง ส่วนพระสงฆ์ก็ว่าสังโฆยะติทัง บางคน ก๋านกราบคนตังป้อออกศรัทธาญาติโยมตังหลาย ก๋านแสดงความเคารพต่อพระพุทธ พระธรรม พระสงฆ์ เคารพต่อผู้หลักผู้ใหญ่ นี่ เคารพต่อผู้ตี้เฮาจะควรเคารพ เช่น พระพุทธเจ้า พระมหากษัตริย์ ครูบาอาจ๋ารย์ ปิตามารดา นี่มีล้วนแล้วแต่เป๋นสิ่งตี้บุคคลตี้น่าเคารพ ก๋านแสดงความเคารพนั้นมีอยู่หลายๆ อย่างต๋ามในศาสนพิธี ก๋านกราบ ก๋านไหว้ ก๋านประนมมือ ก๋านลุกขึ้นยืนรับ ก๋านหื้อตาง ก๋านหื้อตางเนี่ย นี่ล้วนแล้วแต่เป๋นก๋านแสดงความเคารพ ประก๋านแรก อย่างในศาสนพิธีเปิ้นบอกว่า นึ่ง ก๋านไหว้ ก๋านประนมมือ ก๋านประนมมือนี้หมายถึงก๋านกระพุ่มมือขึ้นอยู่ตี้ระหว่างอก ก๋านกระพุ่มมือทั้งสองข้างมาประกบกั๋นอยู่ตี้ระหว่างอก นี่เรียกว่าก๋านประนมมือ ก๋านประนมมือ อย่างเฮาก่ำลังฟังธรรมเนี่ย เฮาฟังเทศน์ฟังธรรม ฟังพระสวด ในขณะสวดมนต์ก็ดี เฮากระพุ่มมือขึ้น เรียกว่าก๋านประนมมือแบบสวยงาม บ่อ้านิ้วมือ กระพุ่มมือเหมือนกับดอกบัวตูม ทำนองนั้น เปิ้นเปรียบเหมือนกับดอกบัวตูม ก๋านกระพุ่มมืออย่างนี้เปิ้นฮ้องว่าก๋านประนมมือ เป๋นก๋านแสดงความเคารพในขณะตี้ฟังเทศน์ ฟังพระสวด ในขณะตี้เฮาก่ำลังสวดมนต์ นี่ ในขณะตี้ฟังเทศน์ฟังธรรม นี่เปิ้นฮ้องว่าก๋านประนมมือ แสดงความเคารพในขณะนั้น ทีนี้ประก๋านตี้สอง ก๋านไหว้ นี่ ก๋านไหว้นี้หมายถึงก๋านตี้เฮาประนมมือขึ้น แล้วก็ ก้มหัวลงน้อยนึ่ง ก้มหัวนึ่งปองาม แล้วก็ยกมือตี้เฮาประนมอยู่ไป เอาหัวแม่มือไปเจาะตี้ระหว่างคิ้ว ระหว่างคิ้ว นี้เปิ้นฮ้องว่าก๋านไหว้ ก้มศีรษะลงน้อยนึ่ง นี่ ยกตั๋วอย่างเจ้น เฮาไปปะครูบาอาจ๋ารย์ก๋างต้าก๋างตาง ไปปะใส่พระพุทธรูป ไปปะใส่พระเจดีย์ นี่ แต่เป๋นสถานตี้บ่ควรตี้จะมานั่งกราบนั่ง เฮาก็ยกมือไหว้ เนี่ย นี่เปิ้นฮ้องว่าไหว้ กราบไหว้ ไหว้นี่เปิ้นฮ้องว่าเป๋นสถานตี้บ่ควรตี้กราบ มันอาจจะสกปรก เฮายืนอยู่บ่ถนัดตี้กราบ เฮาก็ยกมือไหว้ ยกมือไหว้ ก้มศีรษะ ก้มหัวลงหน่อย แล้วก็หัวแม่มือก็อยู่ตี้ระหว่างคิ้ว เอาละ ระหว่างคิ้ว ก้มศีรษะลงนิดนึ่ง นี่เปิ้นฮ้องว่าไหว้ ไหว้ ลักษณะไหว้ ความจริงลักษณะไหว้นั้นมีหลายๆ ลักษณะ เฮาก็ขออู้แค่ก๋านไหว้ หัวแม่มืออยู่ตี้ระหว่างคิ้วก็แล้วกั๋น เปิ้นจะมีอยู่หลายๆ ลักษณะ หัวแม่มืออยู่ป๋ายจมูก หัวแม่มืออยู่ป๋ายกาง หมายเถิงไหว้หยังพ่อง มันหลายลักษณะ ก๋านลักษณะก๋านไหว้ ขอหื้อหัวแม่มืออยู่ระหว่างคิ้ว บ่สูงบ่ต่ำเกินไป หัวแม่มือตี้เฮายกขึ้นน่ะ อยู่ระหว่างคิ้ว แล้วก็ก้มหัวลงหน่อย นี้เปิ้นฮ้องว่าลักษณะก๋านไหว้ ก๋านแสดงความเคารพต่อพระพุทธรูปก็ ต่อครูบาอาจ๋ารย์ก็ต๋าม ต่อพระสงฆ์องค์เณรตี้เฮาไปปะ ตี้เฮาฮู้จัก เฮาก็มีความเคารพ อย่างนี้เป๋นต้น อันนี้เปิ้นฮ้องว่าก๋านไหว้ ก๋านกราบ ก๋านกราบ ก๋านแสดงความเคารพ ลักษณะกราบ หมายเถิงเฮานั่งอยู่ นั่งอยู่สถานตี้อันเหมาะสม นั่งอยู่ในเสื่อในสาดในพรม เหมาะสมตี้จะต้องกราบลง กราบลง เจ้นในโบสถ์ ในวิหาร ในปะรำพิธีตี้เปิ้นจัดสถานไว้เป๋นตี้เรียบร้อย น่านั่ง นั่งแล้วสมควรตี้กราบ ก๋านกราบนั้น ถ้าเป๋นแม่ญิงก็นั่งพับเพียบ ถ้าเป๋นผู้จายก็เป๋นนั่ง ถ้าเป๋นแม่ญิงก็เปิ้นฮ้องว่านั่งเทพพนม นั่งคุกเข่าแต่เหยียดป๋ายเท้าไปตังหลัง ถ้าเป๋นป้อจายก็นั่งคุกเข่า ชันเท้าขึ้น นั่งแยงๆ นั่นแหละ นั่งแยงๆ นั่งคุกเข่า แล้วก็กราบลง นี่ก๋านกราบ กราบลง ก๋านกราบตี้ถูกต้องนั้นจะ ถ้าถูกต้อง ตี้ทำถูกต้องก็คือ แขนศอกจะต้องมาต่อจากหัวเข่า ฝ่ามือทั้งสองจะต้องแยกออกจากกั๋นหน่อย เพื่อจะหื้อหน้าผากของเฮาไปแตะกับพื้น เนี่ย ก๋านกราบตี้ถูกต้องเน่อ ป้อออกศรัทธาญาติโยมตังหลาย ก๋านกราบนั่งคุกเข่า ป้อจายนั่งคุกเข่า ผู้แม่ญิงนั่งเทพธิดาหรือนั่งพับเพียบอย่างใดก็สุดแล้วแต่ต๋ามความถนัด ต๋ามหลักก็นั่งคุกเข่าแต่เหยียดป๋ายเท้าไปตังหลัง แล้วก็กราบลง ฝ่ามือทั้งสองนั้นน่ะ แยกออกจากฝ่ามือซ้าย ฝ่ามือขวานี่ แยกออกจากกั๋นประมาณ 4-5 นิ้ว ประมาณ 5-6 นิ้วก็แล้วกั๋นนะ เพื่อจะหื้อศีรษะ คือหน้าผากของเฮาเนี่ย ไปแตะกับพื้นตวย เนี่ย ไปแตะกับพื้น ถ้าบ่แตะกับพื้น เปิ้นฮ้องว่าก๋านกราบยังบ่ถูกต้อง ยังบ่ครบห้าอย่าง อย่างตี้เฮาเกยได้ยิน ป้อออกศรัทธาญาติโยมตังหลาย เปิ้นบอกว่าต้องกราบด้วยเบญจังคประดิษฐ์ เบญจังคะ หมายถึงก๋านกราบด้วยพร้อมด้วยองค์ห้า องค์ห้านั้นมีหยังพ่อง มีเข่าตึงสอง มีฝ่ามือตึงสอง รวมเป๋นสี่ ห้า หน้าผาก นี่ จะต้องแตะกับพื้นจึงจะครบห้าโล เฮาได้ยินในธรรม ต้องกราบด้วยเบญจังคะห้า เบญจังคะ พร้อมโดยองค์ห้า นี่ หัวเข่าสอง หน้าผากนึ่ง ฝ่ามือตังสอง นี่รวมเป๋นห้า นี่ก๋านแสดงความเคารพด้วยก๋านกราบ นอกจากนั้นก็มีก๋านแสดงความเคารพด้วยก๋านลุกขึ้นยืนรับ บางตี้บางหันเฮาไปหัน โอ้ พระคุณเจ้าเดินมา หรือผู้มีเกียรติเดินมา ขอหื้อสาธุชนตังหลายลุกขึ้นยืนรับเน่อ อย่างอี้เป๋นต้น นี่เป๋นก๋านแสดงความเคารพแหมอย่างนึ่ง โอ้ นั่งกั๋นเป๋นพึนเหีย หนตางจะป้อมมี พอหันพระคุณเจ้ามา หันผู้มีเกียรติเดินมา เฮาก็แยกๆ ตาง แป๋งๆ ตางหื้อ ต้านพระคุณเจ้าแป๋งตางหื้อต้านเดินมาเน่อ อ๋อ นี่คือเป๋นก๋านแสดงความเคารพอย่างนึ่ง อันนี้แสดงเถิงความเคารพห้าประก๋าน ก๋านกราบ ก๋านประนมมือ ก๋านไหว้ ก๋านกราบ และก๋านลุกขึ้นยืนรับ ก๋านหื้อตาง นอกจากนั้น ศาสนพิธีตี้จะขออู้ตี้มีคนถามมาก็คือก๋านประเคน ก๋านประเคนหมายเถิงก๋านมอบหื้อแก่พระคุณเจ้า หื้อแก่พระภิกษุสามเณร ต๋ามพระวินัยบัญญัติ ต้องได้รับมอบหมายจากผู้ใดผู้นึ่ง ตี้นำมาถวาย อย่างอี้เป๋นต้น บางสิ่งบางอย่างต้องประเคน เพื่อเป๋นก๋านบ่หื้อตุ๊เจ้า บ่หื้อพระคุณเจ้า บ่หื้อได้ฮับโต้ษเล็กๆ น้อยๆ อย่างอี้เป๋นต้น ปอออกศรัทธาญาติโยมตังหลาย เพื่อความบริสุทธิ์ เพื่อความสะอาดของปอออกศรัทธาญาติโยมและพระคุณเจ้าในด้านวินัยบัญญัติ ก๋านประเคนหรือก๋าน คือเฮาอู้กั๋นง่ายๆ ก็คือก๋านมอบสิทธิ์หื้อแก่พระคุณเจ้า ก๋านประเคนนั้นก็มีหลักอยู่ ต้องทำหื้อถูกต้องสักหน้อยนึ่ง เปิ้นบ่หื้อลากไปถูไป ก๋านลากไปถูไปถือว่าเป๋นก๋านบ่สมควร ปอออกศรัทธาญาติโยมตังหลาย เปิ้นบอกว่าหื้อยกหื้อป๊นจากปื๊น ป๊น สมมุติว่าสังฆทานวางอยู่ เฮาก็ต้องยกขึ้นสักหน้อยนึ่ง เปิ้นบอกว่าสักประมาณฝ่ามือเนี่ย ฝ่ามือตั้งน่ะ ฝ่ามือ หมายเถิงฝ่ามือตี้เฮา ฝ่ามือห้านิ้วตี้เฮามีนิ้วติดๆ กั๋นห้านิ้ว แล้วก็เฮายกขึ้นมอกฝ่ามือลอดได้ อี้เนี่ย ประมาณ ถ้าเฮาอู้เถิงนิ้วบรรทัดก็ประมาณสัก 3-4 นิ้วก็ได้ละ ยกขึ้นหื้อป๊นจากปื๊น แล้วก็นอบน้อมหื้อพระคุณเจ้า พระคุณเจ้าจะได้ฮับ นี่เปิ้นถือว่าก๋านหลักก๋านประเคน ก็จะไปนั่งห่างล้ำไป นั่งอยู่ใก้ปอสมควร ระหว่างศรัทธาญาติโยมกับพระคุณเจ้า ถ้าห่างเกินไปก็ยกบ่สะดวก สิ่งใดตี้ยกได้ก็ยก ปอหื้อป๊นจากปื๊น ประมาณ ในหลักพระวินัยเปิ้นบอกว่า ประมาณฝ่ามือลอด หรือประมาณ 3-4 นิ้ว 5 นิ้วก็ได้ ยกขึ้น แล้วพระคุณเจ้าก็จะฮับ นี่ ก๋านลากไปถูไปยู้ไปอย่างอี้ถือว่าบ่ใค่ถูกต้อง ลักษณะของก๋านประเคนมีสองสามอย่าง หวังว่าปอออกศรัทธา ถ้ายกบ่แป๊ลอ อันนั้นก็ไปแหมอย่าง บางตี้บางแห่งเปิ้นก็มีขันน้ำตาล เอาส่วยประเคน นี่อย่างอี้ก็มีนะ โอ้ ของนี่มันหนักเกิน เปิ้นมีขันน้ำตาล หรือบ่อั้นก็มีประเคน เอาส่วยประเคน อะอย่างอี้เป๋นต้น ยกส่วยประเคน อันนี้ก็เป๋น มันบ่สามารถตี้จะยกได้ อันนี้เป๋นก๋าน ลักษณะของก๋านประเคนตี้มีคนถามมา เป๋นศาสนพิธีแหมอย่างนึ่ง ทีนี้อย่างตี้ยังมีคนถามมาก๋านจุดเตียน ก๋านจุดเตียนตี้โต๊ะหมู่บูชา อันตี้มาก็เกยอู้ไปแล้ว แต่มีคนถามมาก็เลยขอถือโอกาส เพื่อจะหื้อเกิดความเข้าใจ๋ ย้ำเถิงความเข้าใจ๋ ก๋านจุดเตียนตี้โต๊ะหมู่บูชา โต๊ะหมู่บูชานั้นจะต้องมีเครื่องบูชาสามอย่าง คือมีเตียนสองเล่ม มีธูปสามดอก ดอกไม้แจกัน จะมีกี่กู้ก็บ่จ๋ำกัดดอกไม้ เอาโต๊ะหมู่บูชามันว่างเต้าใดก็ใส่ดอกไม้ไปหลายๆ แจกันก็ได้ แต่ตี้จ๋ำกัดก็คือเตียนสองเล่ม เป๋นก๋านบูชาพระธรรมกับพระวินัย ธูปสามดอกหมายเถิงคุณของพระพุทธเจ้า ปัญญาคุณ บริสุทธิคุณ และมหากรุณาธิคุณ แต่ก๋านจุดเตียนนี่ต้องจุดเตียนเล่มซ้ายมือของเฮาก่อน จุดเล่มซ้ายมือของเฮาก่อนเนาะ จุดเรียบร้อยแล้วก็มาจุดเล่มขวามือ จุดหื้อติด สังเกตดู สังเกตดูมันติดเรียบร้อยแล้วกา แล้วก็มาจุดธูป จุดธูปนั้น ถ้ามันบ่มีสำลี บ่มีชนวน มันจุดยากก็ถอดๆ เอามารวมๆ กั๋น แล้วจุดแล้วก็ปักทีละดอก ทีละดอก เพื่อจะได้หันชัดว่านั่นคือก๋านบูชาพระพุทธเจ้า พระปัญญาคุณ บริสุทธิคุณ และมหากรุณาธิคุณ บางครั้งบางทีเฮาบ่ได้แยก เฮาเอามารวมกั๋น บางครั้งอยู่ไก๋ๆ หันว่าเหมือนจุดเล่มเดียว นี่ ดังนั้นเพื่อจะหื้อเกิดความเข้าใจ๋ชัด ในก๋านจุดเตียนปู๋จาพระรัตนตรัย อันเป๋นคุณของพระ คุณพระพุทธเจ้า พระพุทธเจ้ามีคุณนักหนาปาปานตี้บ่สามารถตี้จะนำมาเล่า แต่เปิ้นย่อๆ ไว้สามประก๋าน คือพระปัญญาคุณ พระพุทธเจ้ามีปัญญาอันเลิศ ตรัสรู้ด้วยพระองค์เอง พระบริสุทธิคุณ พระองค์เป๋นผู้บริสุทธิ์ขาวสะอาด พระปัญญาคุณ พระพุทธเจ้ามีปัญญาอันเลิศ บริสุทธิคุณ มหากรุณาธิคุณ มหากรุณาธิคุณหมายเถิงคุณอันใหญ่หลวง ต่อพุทธศาสนิกชนทั้งโลกเนี่ย นี่เป๋นปู๋จาคุณของพระพุทธเจ้าสามประก๋าน ปัญญาคุณ บริสุทธิคุณ และมหากรุณาธิคุณ นี้เป๋นก๋านจุดธูปเตียน ปู๋จาพระรัตนตรัย นอกจากนั้นตี้อยากจะขออู้ตี้มีคนถามมา มีหนังสือถามมาเฮย ว่าต๋ามตี้ได้ยินในพระธรรมเตสนา ในธรรมาลัยโพธิ์ เปิ้นว่าอย่างนั้น เปิ้นว่าต๋ามตี้ได้ยินในธรรมาลัยโพธิ์ เปิ้นมีหนังสือถามมา กราบนมัสการต้านพระคุณเจ้า ว่าต๋ามตี้เกล้ากระผมได้ไปได้ยินหลายตี้ มีพระคุณเจ้าเปิ้นเตสน์เตสนาธรรมาลัยโพธิ์ มีต๋อนนึ่งว่าพระมาลัยเนี่ย ได้ไปโปรดคนตี้ได้ล่วงลับดับขันธ์ไป บางพ่องได้ต๋ายไปเป๋นผีเป๋นเปรต ได้ฮับความทุกขเวทเวทนา พระพุทธเจ้า พระมาลัยก็อยากจะไปโผด อยากจะไปโผด บอกปิ๊กมาบอกแก่ญาติกาวงศา หื้อสูเจ้าตังหลายได้ทำบุญหื้อตาน อุทิศหยาดน้ำไปหาหมู่ตี้ล่วงลับดับขันธ์ไป แต่พระมาลัยบอกว่าตี้โผดบ่ได้ เพราะกระตำเวรหนักห้าประก๋าน นี่ เนี่ย ต๋อนเนี้ยมีคนถามมาว่า กราบนมัสการต้านพระคุณเจ้า กำว่าเวรหนักห้าประก๋านนั้น หมายเถิงได้ทำอะหยังพ่อง นี่ เวรหนักห้าประก๋านมีต๋ามในหลักธรรมเปิ้นบอกว่า นึ่ง ฆ่าป้อ ฆ่าแม่ นึ่ง ฆ่าป้อ สอง ฆ่าแม่ สาม ฆ่าพระอรหันต์ สาม ทำร้ายพระพุทธเจ้า ห้า สังฆเภท นี่ ปองศรัทธาญาติโยมตังหลาย กรรมหนักห้าประก๋านนี้ พระมาลัยโปรดบ่ได้ จ้วยเหลือบ่ได้ แต่เปิ้นบอกว่าต้องรอพระพุทธเจ้าองค์ตี้ห้าองค์ต่อไปก่อน มาจ้วยได้ พระพุทธเจ้ามีห้าองค์เนาะ กกุสันทะ โกนาคมนะ กัสสปะ ตี้เฮาเคารพนับถืออยู่ตึงวันนี้ก็คือโคตมะ พระพุทธเจ้าตี้จะมาใหม่ ตี้จะมาแหม ปายหน้าเนี่ย บ่ฮู้จะเมื่อใด กี่ร้อยกี่ปันปี๋ คือพระอริยเมตไตรเนี่ย พระอริยเมตไตรตี้จะมาปายหน้านี่ เปิ้นฮ้องว่าพระพุทธเจ้าองค์ตี้ห้า พระมาลัยเปิ้นบอกว่า จ้วยบ่ได้ คนตี้ทำกรรมหนักห้าเนี่ย ฆ่าป้อ ฆ่าแม่ ฆ่าพระอรหันต์ ทำร้ายพระพุทธเจ้า และสังฆเพศ ฆ่าป้อฆ่าแม่ ฆ่าผู้มีพระคุณ ฆ่าผู้บังเกิดเกล้าเนี่ย ป้อออกศรัทธาญาติโยมตังหลาย ถือว่าเป๋นกรรมอันหนัก ห้ามสวรรค์ ห้ามนิพพาน พระพุทธเจ้าตึงวันนี้ ใผจะไปจ้วยบ่ได้ เอาทำบุญอย่างใดก็บ่สามารถตี้จะจ้วยได้ ฆ่าพระอรหันต์ ผู้ตี้ได้สำเร็จอรหันต์ก็ยังไปฆ่าเปิ้น ทำร้ายพระพุทธเจ้า อย่างตี้เฮาเกยได้ยิน พระเทวทัตกิ้งหินใส่พระพุทธเจ้าจ๋นปอเลือดจ๊ำ ก็ถือว่ากรรมหนัก อันนี้เปิ้นฮ้องว่าทำร้ายพระพุทธเจ้า ถือว่ากรรมหนัก เป๋นกรรมหนัก ห้ามสวรรค์ ห้ามนิพพาน และประก๋านสุดท้าย ผู้ตี้ทำกรรมหนักก็คือได้แก่สังฆเพศ ก๋านทำลายสงฆ์ หื้อแตกความสามัคคีกั๋น ยกตั๋วอย่างเช่น พระคุณ กำว่าสงฆ์นี่ อู้เถิงกำว่าสงฆ์เหียก่อน สงฆ์นี่หมายเถิงภิกษุตั้งแต่สี่รูปขึ้นไป ในพระวินัยบัญญัติเปิ้นมีกฎเกณฑ์อย่างอี้ว่า ภิกษุหนึ่งรูปเรียกว่าลักษณะของบุคคล สองสามรูปเปิ้นฮ้องว่าคณะหนึ่ง แต่ถ้าสี่รูปขึ้นไปเปิ้นฮ้องว่าเป๋นสงฆ์ ดังนั้น กำว่าสงฆ์หมายเถิงภิกษุตั้งแต่สี่รูปขึ้นไป เฮาจะทำบุญอะหยังก็ต้องก๋านสงฆ์ก็ต้องสี่รูปขึ้นไป ถ้าเป๋นงานมงคล สี่รูปขึ้นไปก็บ่ สี่นี่ก็บ่ใค่นิยมหื้อเหมาะ ก็ต้องเป๋นคลี่ ต้องเป๋นห้า เป๋นเจ็ด เป๋นเก้า นี่ ถ้าเป๋นงานขาวดำ งานอวมงคล ต้องก๋านสงฆ์ก็ต้องสี่ หก แปด 10 12 อย่างนี้เป๋นต้น จะต่ำกว่าสี่บ่ได้เหมาะ บ่เป๋นสงฆ์หื้อเหมาะ เนี่ย เป๋นคณะ เป๋นบุคคล อย่างนี้เป๋นต้น อันนี้กำว่าทำสังฆเพศ ทำลายสงฆ์ แตกความสามัคคี ยกตั๋วอย่างเช่น พระสงฆ์สี่รูปขึ้นไปเนี่ย เมื่อก่อนเนี่ยเกยอยู่วัดเดียวกั๋น ก็เกยอยู่วัดเดียวกั๋น เกยร่วมลงโบสถ์ลงอุโบสถตวยกั๋น ทำอะหยังก็ได้ร่วมกั๋น แต่มีใผคนใดคนนึ่ง เนี่ย มีโยมคนใดคนนึ่ง หรือว่ามีใผคนใดคนนึ่งก็ต๋าม จะเป๋นโยมเป๋นพระก็ต๋าม ทำหื้อพระสงฆ์สี่รูปขึ้นไปนั้นน่ะ แตกความสามัคคีกั๋น ผิดเถียงกั๋น หนีไปคนตี้คนตาง เพราะมีคนมายุมาแหย่ ทั้งๆ ตี้เปิ้นบ่มีความผิดใดๆ นี่เปิ้นฮ้องว่าสังฆเพศ ทำลายสงฆ์หื้อแตกความสามัคคีกั๋น ไปคนตี้คนตาง ทั้งๆ ตี้เปิ้นบ่มีความผิด อันนั้นเปิ้นฮ้องว่าผู้ตี้ทำลาย อย่างนี้เปิ้นฮ้องว่าสังฆเพศ แต่ถ้าพระคุณเจ้าทำบ่ถูกต้อง ถ้าพระคุณเจ้าทำผิด เฮาไปตี้ไปเตือนไปบอกไปกล่าวไปหื้อแยกกั๋นไปเน่อ ถ้าอยู่รวมกั๋นแล้วมันจะทำหื้อเสีย อันนั้นก็ไปแหมอย่างนึ่ง ก็อยู่ตี้เหตุตี้ผล ปอศรัทธา ถ้าเหตุผลเป๋นไปในตางตี้ดี แต่คนไปทำลาย ถือว่าสังฆเภท แต่ถ้าพระคุณเจ้าตั้งแต่สี่รูปขึ้นไป คบกั๋นทำบ่ดีบ่งาม เฮาก็ไปตี๋ไปเตื๋อน ไปบอกไปกล่าว ไปแยกกั๋นไปเน่อ เออ ไปอยู่คนตี้คนตาง จะดีกว่าตี้อยู่ตวยกั๋น อันนี้ก็ไปแหมอย่างนึ่ง อันนี้ถือว่าเป๋นความหวังดีแหมอย่างนึ่ง แต่ถ้าพระภิกษุสงฆ์ตั้งแต่สี่รูปขึ้นไปอยู่กั๋นอย่างสงบ อยู่กั๋นอย่างความสามัคคี บ่ผิดบ่เถียงกั๋น แต่เฮาไปทำลาย ไปยุแหย่ยุยงหื้อพระสงฆ์แตกความสามัคคีไปคนตี้คนตาง อย่างนี้เปิ้นฮ้องว่าสังฆเภท ทำลายสงฆ์ ถือว่าเป๋นกรรมอันนึ่งตี้เฮาตังหลายบ่ควรกระทำ แล้วมีคนถามแหมว่า เอ กำว่าข้าวติ๊บน้ำติ๊บ 10 ประก๋านนั่นน่ะ โอ้ ได้หันเปิ้นอู้กั๋นบ่อย ถามใผไปก็ตอบบ่ได้ อาจ๋ารย์เปิ้นบอกว่าข้าวติ๊บน้ำติ๊บ 10 ประก๋าน เฮาไปถามอาจ๋ารย์บางต้านบางคนเปิ้นก็ตอบบ่ได้ แม่นต๋ำรามันมีอย่างอั้น ก็อยากจะขออู้ ของข้าวติ๊บน้ำติ๊บก็หมายถึงของตี้เฮาได้เสวยใน เป๋นของติ๊บอี้เด้อ ของติ๊บของตี้เฮาได้ด้วยก๋าน เฮาได้ฮับโดย อย่างตี้เฮาสมมุติว่าเฮาไปเกิดในสวรรค์จั๊นฟ้า เอาสิ่งเหล่านั้นได้มาโดยชอบธรรม ได้มาโดยความปรารถนาโดยง่ายอี้นะ สิ่งนั้นได้มาโดยง่าย โดยบ่ต้องไปออกแฮง โดยเป๋นของติ๊บ เป๋นของลอยมาอย่างอี้อย่างอี้นะ อย่างปัจจุบันเนี่ย เฮาอยู่ดีๆ ก็มีของมัน มีของมาหื้อ กำว่าข้าวติ๊บน้ำติ๊บ 10 ประก๋าน ต๋ามในศาสนพิธีเปิ้นบอกไว้ว่า ของ 10 อย่างเนี่ยเป๋นของตี้ควรจะหื้อตาน เป๋นของกิ๋น ของใจ๊ ของสอย อย่างนี้ อย่างในศาสนพิธีเปิ้นบอกไว้ 10 อย่างตวยกั๋น ก็คงจะเป๋นลักษณะเนี่ย ป้อออกศรัทธาญาติโยมตังหลาย เฮาอนุโลมไปต๋ามตี้ศาสนพิธีเปิ้นได้บอกไว้ ของเหล่านี้เป๋นของกิ๋นของใจ๊ ได้มาโดยง่าย ได้มาโดยง่ายดาย นี่เปิ้นฮ้องว่าข้าวติ๊บน้ำติ๊บ ถ้าเฮาไปเกิดในภพภูมิตี้ดี สิ่งเหล่านี้ก็จะได้อย่างมีอย่างสมบูรณ์อี้เต๊อะ ถ้าเฮาได้ฝากไว้ ฝังไว้ ได้ทำบุญหื้อตานไว้ สิ่งเหล่านี้ก็จะเป๋นข้าวติ๊บน้ำติ๊บตี้จะมาหล่อเลี้ยงหื้อเฮาได้อยู่อย่างสมบูรณ์ ถึงเฮาเป๋นมนุษย์ ถึงเฮาได้มีลูกมีหลานตี้ดี มีคนมาอุปถัมภ์ค้ำจุน พระสงฆ์องค์เจ้าอยู่วัดอยู่วา ก็ได้บ่ขาดในสิ่งเหล่านี้ ก็ถือว่าเป๋นข้าวติ๊บน้ำติ๊บเช่นเดียวกั๋น จะขอยกเอาในศาสนพิธีมาอู้ว่าตี้เปิ้นบ่งบอกไว้ก็คือ นึ่ง อันนัง คือได้แก่ข้าว เป๋นของกิ๋นนี่ ทุกคนต้องกิ๋นข้าว ถ้าบ่ขัดบ่สน ได้มาโดยชอบธรรม ได้มาโดยง่ายๆ ก็คือเป๋นข้าวติ๊บน้ำติ๊บ อี้เต๊อะ บ่ต้องไปลงทุนลงแรงอะหยังก็ได้มากิ๋นข้าว ข้าวก็ได้มาอย่างง่ายดาย เป๋นพระคุณเจ้าเปิ้นก็มีข้าวมาตาน โอ้ เหลือเฟือ เหลือกิ๋นเหลือใจ๊ นี่ พวกศรัทธาญาติโยมตังหลาย บ่ต้องไปทำไฮ่ทำนา ก็ตึงได้ฉันได้บริโภคข้าวติ๊บ ปานัง อันตี้สอง ปานัง น้ำ นี่ก็เป๋นของตี้กิ๋นตึงวัน วันเป๋นบ่ฮู้กี่ครั้งกี่คราว ทุกคนต้องกิ๋น บ่ว่าใผ แม้แต่ ว่ามนุษย์ บ่ว่าสัตว์เดรัจฉาน แม้แต่ต้นไม้ต้นตอกก็ต้องกิ๋นน้ำ ประก๋านตี้สาม วัตถัง เสื้อผ้า ต้องใจ๊นุ่ง ใจ๊ห่ม ใจ๊ปกปิด บังอวัยวะ เพื่อป้องกั๋นความฮ้อน ความหนาว ความเย็น นี่ สาม วัตถัง คือเสื้อผ้า ต้องนุ่ง สี่ ยานัง คือยานพาหนะ บอกศรัทธาญาติโยมตังหลาย สิ่งเหล่านี้ถ้าได้มาโดยง่าย ก็ถือว่าเป๋นข้าวติ๊บน้ำติ๊บ เป๋นสิ่งอันนึ่งตี้ได้มาโดยชอบ ประก๋านตี้ห้า มาลา เครื่องประดับต่างๆ แก้วแหวนเงินทอง ของประดับประดา ตลอดเถิงดอกไม้ธูปเตียน ในนี้ก็ถือว่ามาลา เครื่องประดับประดาต่างๆ ประก๋านตี้หก คันธัง ของหอม ของหอมนี่ประกอบไปด้วยดอกไม้ธูปเตียนก็ได้ หรือเครื่องประดับประดา ของหอมต่างๆ นั้นนะ ตี้เฮาต้องก๋านใจ๊ ต้องก๋านประดับ ต้องก๋านประกอบในก๋านแต่งเนื้อแต่งตั๋ว ประก๋านตี้เจ็ด วิเลปนัง เครื่องลูบไล้ เครื่องลูบไล้นี่ก็ประกอบไปด้วยเครื่องสุขภัณฑ์ต่างๆ ก็ได้ เช่น เครื่องชำระร่างกาย เครื่องสบู่ เป๋นแชมพู ตลอดเถิงเป๋นแป้ง เป๋นโลชั่นต่างๆ ตี้จาวบ้านเปิ้นต้องก๋าน ตี้ใจ๊อยู่ ได้มาโดยง่าย อย่างนี้ก็ถือว่าเป๋นของติ๊บนะ ของติ๊บได้มาโดยง่าย เอาไปเกิดภพภูมิตี้ดีตี้งาม ได้มาโดย ลอยมาโดยนึกเถิงอยากได้อันใดก็ลอยมา เลื่อนมา อันนี้ก็ถือว่าเป๋นของติ๊บ วิเลปนัง เครื่องลูบไล้ ประก๋านตี้แปด ไสยัง ไสยังหมายเถิงตี้นอน บอกศรัทธาญาติโยมตังหลาย ตี้หลับตี้นอนก็ต้องมีฟูก มีหมอน มีผ้าห่ม ของเหล่านี้จ๋ำเป๋นต้องใจ๊ บ่ว่าใผๆ แม้แต่บ่ว่ามนุษย์ บ่ว่าสัตว์เดรัจฉาน ต้องหาตี้อยู่ตี้นอนตี้รังของตนเอง นี่ อันนี้เปิ้นฮ้องว่าไสยัง ตี้นอน ประก๋านตี้เก้า อวัสสถัง ตี้พักพาอาศัย ตี้พักพาอาศัยก็ต้องเป๋นตี้อยู่ตี้กิ๋น ตี้บ้านจองหอเรือนก็ต้องมีตี้พักพาอาศัย เป๋นหลักเป๋นแหล่งของหมู่เฮาต้านตังหลาย ตุ๊เจ้าก็อยู่กุฏิ อยู่วัดอยู่วา จาวบ้านก็ต้องมีหอมีเฮือนเป๋นตี้พักพาอาศัย ประก๋านสุดท้าย ปทีปยัง คือประทีป หรือโกมไฟเนี่ย จะต้องมีแสงสว่าง เป๋นตี้อยู่ตี้อาศัยจะต้องมีแสงสว่าง ใจ๊เวลาในค่ำในคืน ตลอดเถิงไฟตี้จะทำอาหาร จะต้องมีประทีป มีโคมไฟ ทั้ง 10 ประก๋านเนี่ย ปอศรัทธาญาติโยมตังหลาย เป๋นสิ่งตี้ทุกคนต้องใจ๊ ต้องมี เมื่อได้มาโดยง่าย ถือว่าเป๋นของติ๊บ ข้าวติ๊บ น้ำติ๊บ 10 ประก๋านเหล่านี้แหละ นี่ สิ่งเหล่านี้ทุกคนมีความปรารถนา ทุกคนอยากได้ แม้จะอยู่ในตี้ใดก็ต๋าม ขอหื้อข้าพเจ้าสมบูรณ์ด้วยข้าวติ๊บน้ำติ๊บ 10 ประก๋าน นี่ขอตอบอย่างอี้ นอกจากเหนือจากนี้ก็อาจจะมีพ่อง แต่สิ่งเหล่านี้จ๋ำเป๋นต้องมี ทุกคนมีความปรารถนาอย่างนี้ ดังนั้น ในธรรมบางตี้ ในกำเวนตาน กำปั๋นปอนของพระคุณเจ้าก็ต๋าม ขอหื้อประกอบไปด้วยข้าวติ๊บน้ำติ๊บ 10 ประก๋าน ขออย่าได้ขาด ขอหื้อมีพร้อม อย่าได้ตุ๊กข์ อย่าได้ยาก อย่าได้กั้น อย่าได้อยาก ป ขอหื้อประกอบไปด้วยข้าวติ๊บน้ำติ๊บ 10 ประก๋าน จงมีแก่ต้านตวยเต๊อะ อย่างอี้เป๋นต้น ดังนั้นสิ่งเหล่านี้จะมีได้ก็อยู่ตี้บุญวาสนา เฮาต้องสั่งสมไว้ อยู่จู่ๆ จะมีข้าวติ๊บน้ำติ๊บเกิดขึ้น ทั้งภพนี้และภพหน้าย่อมเป๋นไปบ่ได้ อยู่ตี้ก๋านกระทำ อยู่ตี้ก๋านประพฤติชอบประกอบในตางตี้ดีของหมู่เฮาต้านตังหลาย นี่ก็ขอฝากไว้สำหรับเจ๊านี้ ตี้เฮาต้านตังหลายควรจะฮู้ไว้ ควรจะมีความเข้าใจ๋ในด้านศาสนพิธี นอกจากนั้นมีคนถาม อันนี้ก็เกยอู้ไปเลยนี่ กราบนมัสการต้านพระคุณเจ้า ขอถามว่าสวดยังกิญจิ สวดเปื้ออะหยังเนี่ยเมาะ สวดเปื้ออะหยัง ยังกิญจิ อันนี้เมื่ออู้ไปบ่าเมินนี่ละ ว่าก๋านสวดยังกิญจิเป๋นก๋านแผ่เมตต๋า ก๋านแผ่เมตต๋านี้หมายเถิงหลังจากตี้เฮาได้ทำบุญหื้อตาน เฮาได้ฮักษาศีล เฮาได้เจริญภาวนา งานทำบุญแต่ละครั้งเปิ้นมีก๋านหื้อตานเนาะ มีก๋านฮับศีล มีก๋านทำสมาธิภาวนา หลังจากตี้พระคุณเจ้าได้หื้อปอนไปแล้ว เฮานั่งสมาธิ ถือว่าได้ภาวนา ได้ครบทั้งสาม ครบทั้งสาม ได้ทำบุญหื้อตาน ได้ฮักษาศีล ได้เจริญภาวนา ได้สงบจิตสงบใจ๋ ได้บุญ สิ่งเหล่านี้บุญเกิดขึ้นกับป้อออกศรัทธาญาติโยมตังหลาย โดยก๋านหื้อตาน โดยก๋านฮักษาศีล โดยก๋านเจริญภาวนา เฮาได้บุญละ แต่เฮามีจิตใจ๋กว้างขวาง หลังจากตี้ได้ทำบุญแล้ว เฮาจะแผ่เมตต๋าหื้อแก่ใผพ่อง หื้อแก่ญาติ ญาติกา อญาติกา บุคคลตี้บ่ใจ้ญาติ แก่ครูบาอาจ๋ารย์ เปตะ แก่เปรต แก่เทวบุตรเทวดา แก่เปรตตังหลาย ญาตกา อญาตกา สัพเพสัตตา แก่สรรพสัตว์ตังหลาย นี่ เฮาแผ่ไปหื้อปะตกปะเสี้ยง ครูบาอาจ๋ารย์ตี้ได้ล่วงลับดับขันธ์ไป ปิตามารดา ก็ขอแผ่บุญแผ่กุศล ตี้เฮาเริ่มต้นว่า อิตังตานะกัมมัง ข้าพเจ้าได้หื้อตานไปแล้ว อิตังสีละกัมมัง ข้าพเจ้าได้บุญจากก๋านฮักษาศีลไปแล้ว อิตังภาวนากัมมัง ข้าพเจ้าได้เจริญภาวนา ได้บุญด้วยความสงบจิตสงบใจ๋ บุญเหล่านี้ก็ขอแผ่ผายยายบุญไปหายังญาติกาตี้ล่วงลับดับขันธ์ไป อญาติกา บุคคลตี้บ่ใจ้ญาติ ตี้ได้ตกตุ๊กข์ได้ยาก ก็ขอบุญกุศลเหล่านี้ จงไปยกไปย้ายคายพรากหื้อเขาไปสู่ภพภูมิตี้ดีตี้งาม นี่เป๋นต้น นี่ป้อออกศรัทธาญาติโยมตังหลาย ขออู้ย่อๆ พอเข้าใจ๋ เพราะได้อู้มาแล้วหลายเตื้อว่า สวดยังกิญจิเป๋นก๋านแผ่เมตต๋าหื้อแก่หมู่เขาเจ้าตังหลาย ตี้ตกตุ๊กข์ได้ยากในภพภูมิ หื้อป๊นตุ๊กข์ป๊นยาก ถ้ามีน้ำหยาดก็หยาดน้ำตวยก็ได้ ถ้าบ่มีน้ำหยาดก็บ่เป๋นหยัง คือเฮามีน้ำจิตน้ำใจ๋อยู่แล้ว ตี้สำคัญน้ำจิตน้ำใจ๋ แต่น้ำหยาดนั้นเป๋นก๋านแสดงออก เป๋นปุคคลาธิษฐาน เป๋นก๋านแสดงออกเท่านั้น แต่เมื่อเฮาหยาดน้ำแล้วก็ขอไปหยาดลงดินแหมกำ หื้อแม่ธรณีเป๋นสักขีพยาน แม่ธรณีเป๋นสักขีพยานว่าข้าพเจ้าได้ทำบุญ ขอแม่ธรณีจงนำข่าวสารนี้ไปบอกไปกล่าว หื้อแก่ใผก็ต๋ามตี้เฮาเจาะจงหรือเฮาผายแผ่ไปหื้อนั้น ได้ฮู้ได้ทราบ นี่ อย่างพระพุทธเจ้าเปิ้นทำ อย่างพระเวสสันดรน่ะ เปิ้นทำบุญแต่ละครั้งแต่ละคราวเปิ้นหยาดน้ำเหรอ หยาดน้ำ ก๋านทำบุญของพระเวสสันดรแต่ละครั้ง แม่ธรณีฮู้ แม่ธรณีฮู้ ฮู้ทุกครั้งตี้พระเวสสันดร ต๋อนตี้เปิ้นจะสำเร็จเป๋นพระสัมมาสัมพุทธเจ้า มีมารมาผจญเหรอ มีมารมาผจญ เพราะแม่ธรณีฮู้ โอ้ มาฮูดน้ำจากมวยผม หมายถึงน้ำหยาดของตี้พระเวสสันดรเปิ้นสั่งสมบุญไว้นะ ก๋ายเป๋นแม่น้ำมาท่วมหมู่มารตังหลายนะ คือบ่หื้อมา นี่แหละ แม่ธรณีฮู้ก๋านทำบุญแต่ละครั้งแต่ละคราว มาเป๋นสักขีพยาน นำเอาข่าวสารนั้นไปบอกไปกล่าว บ่ใจ้ว่าหยาดน้ำแล้วก็เอาน้ำผึไปเลย เอาน้ำขว้างไปเลย ขอตั้งอกตั้งใจ๋เอาไปหยาดลงดิน เพื่อหื้อแม่ธรณีได้ฮับทราบได้ฮู้ ป้อออกศรัทธาญาติโยมตังหลาย เกร็ดเล็กเกร็ดน้อย ตี้อาตมาได้นำเอาในเรื่องศาสนพิธี พิธีกรรมตางศาสนาตี้เฮาเกยทำกั๋นอยู่ มาอู้ มาบอก มาเล่า หื้อแก่ป้อออกศรัทธาญาติโยมตังหลายได้ฮับฟัง อาจจะเป๋นประโยชน์บ่นักก็น้อย แก่ป้อออกศรัทธาญาติโยมตังหลาย ในรายก๋านสารธรรมยามเจ๊า ตี้มาแตนต้านพระครูอภิวัฒนวิกรมในเจ๊านี้ ก็ขอยุติไว้เต้าอี้ก่อน ในช่วง 5 โมงเถิง 6 โมง แล้วก้อยไปปะกั๋นในช่วง 6 โมงเถิง 7 โมง ในรายก๋านมรดกธรรมกำเมือง ต๋อนต่อไป สำหรับเจ๊านี้ ใผตี้จะโทรมาอู้มาจ๋า มาแจ้งผลก๋านฮับฟัง เหลือเวลาแหมสัก 3-4 นาที โทรมาตี้ 081 289 8992 ป้อออกศรัทธาญาติโยมตังหลาย ก่อนตี้เฮาจะยั้งช่วงแรกสัก 3-4 นาที 081 289 8992 นะ ป้อออกศรัทธาญาติโยมตังหลาย สักสายสองสาย อยู่ตี้ไหนพ่อง 081 289 8992 เจ๊านี้มาแตนต้านพระครูผู้อำนวยก๋านคลื่นสีขาวเพื่อชาวประชา เจริญปอน ครับ น้องเบลฟังอยู่นะครับพระครู ชัดเจนดีนะครับ อ๋อ ฟังชัดเจนเนาะ บุญญาวาสนะครับ โอ้ บุญญาวาสตี้ลำปาง ฟังชัดเจนเนาะ ชัดเจนดีนะครับ เพื่อกำลังใจครับพระครูครับผม บุญรักษา อยู่ดีมีสุข เจริญปอน ครับ ไหว้สาครับต้าน โอ้ โทรมาจากแม่จ๋องเนาะ ครับ โทรจากวัดแม่จ๋อง ฟังอยู่นี่นะครับ ฟังชัดเจนดีเนาะ ตี้ลี้เนาะ ครับ ชัดเจนดีครับ โอ้ มีธรรมะดี ดีอกดีใจ๋ได้ฟังธรรมะ อ๋อ ปอเข้าใจ๋เนาะ ครับ เข้าใจ๋ชัดดีครับ โอ้ ดีละ เจริญปอน เจริญปอน ครับ ไหว้สาครับ ท่านพระครู โอ้ เมินนำได้ยินปอน้อยอะ โอ้ วันนี้บุญวาสนาดีได้ฟังท่านพระครูเจ้าเฮ้ย เออ ปอน้อยฟัง โอ้ ปอน้อยฟังประจ๋ำ ท่านพระครูเมินละ พระครูสบายดีเนาะ โอ้ สบายดี ปอน้อยปานสบายดีเนาะ ครับผม ขอบคุณครับ ตี้ยังจ๋ำจื้อได้อยู่ เออ ปอน้อยปาน โอ้ ได้ภาพต้านมาไหว้ ไหว้สานี่ โอ้ ดีใจ๋ล้ำละ เออ ขอบคุณเน้อ ปอน้อยเน้อ ครับผม อยู่ดีมีสุข ติดต๋ามท่านพระครูตลอดเน้อ เออ อย่าไปเสียใจ๋นะว่าผมไปโทร มันเวลามันบ่ตัดกั๋น แม่น แม่น แม่นน่ะ แม่นน่ะ พอดี ครับผม พอ ครับ ไหว้สาครับ เออ เจริญ ไหว้สาครับ ปอเจริญปอน บุญรักษา เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู แม่คำนวณกา เจ้า ฟังชัดเจนดีเนาะ เจ้า เฮาฟังชัดเจนดี โอ้ ธรรมะก็ชัดเจนน่ะเน้อ กำนี้ฮู้ เออ มันฮู้นึ่ง มันบ่เต้าเจ้า มันบ่เต้า วันนี้เอาศาสนาพิธีมาอู้มาจ๋า เจ้า ดีมากเลยเจ้า อ๋อ บุญ ได้เข้าใจ๋ โอ้ บุญรักษา อยู่ดีมีสุขเน้อ เจ้า ขอบพระคุณนะเจ้าเน้อ เออ เจริญปอน เจ้า โอ้ ขอสายสุดท้ายเน้อ เจริญปอน ไหว้สาเจ้า ต้านพระครูเจ้า โทรมาจากไหน โทรมาจากไหนแม่ วันนี้บ้านปงหนอง เวียงป่าเป้าเจ้า เวียงป่าเป้า ปงหนอง โอ้ บ้านพ่อบุญธรรมเนี่ยเนาะ เจ้า โอ้ ฟังชัดเจนดีเนาะ ตี้เวียงป่าเป้าเนาะ ชัดเจนดีเจ้า โอ้ บุญรักษาเนาะแม่เนาะ เจ้า เออ บุญรักษา อยู่ดีมีสุข ก๋ำลังใจ๋นะ เจ้า โอ้ เจ๊านี้ก็ขอลาไปก่อน แล้วก้อยปะกั๋นใน 6 โมงป๋ายสักหน้อย สำหรับช่วงนี้ก็ขออำนวยอวยปอนหื้อกับป้อออกศรัทธาญาติโยมทุกท่าน จุ่งได้อยู่ร่มเย็นเป๋นสุข ในพระบวรพุทธศาสนา ก็ขอจงมีอายุ วรรณะ สุขะ พละ เหมือนกั๋น อายุ วัณโณ สุขัง